درفشانی نے تیرے خود دریا کر دیا، درفشانی نے تیرے خود دریا کر دیا، دل کو روشن کر دیا ہے، آنکھوں کو بینا کر دیا۔ আলহামদুলিল্লাহ, মুআজ্জাজ সামিঈন, হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, আল্লাহ পাক রব্বুল আলামিনর দরবারে শুকরিয়া, হামদ বলি হইলে আল্লাহ রব্বুল আলামিন আইজকে অনারারে দুনিয়ার শুগুলত্তুন হেফাজত গরি আল্লাহ রব্বুল আলামিনর ফরজরে আদায় গরিবল্লা বলি আল্লাহ বইবল্লাই তৌফিক দিয়ে আইবল্লাই। এহতাল্লা বলি আল্লাহ রব্বুল আলামিনর দরবারে শুকর আদায় গরি, আলহামদুলিল্লাহ। এন্নান কি মাস মনত আছে না অনরাত্তু? হ্যাঁ না? রজব। রজব মাস মাঝখানে শাবান, এক মাস আছে দে রোজা আইতে। আল্লাহ রব্বুল আলামিন রজব মাসর বেশি কি রাইক্যে, ফজিলত রাইক্যে। রজব মানে তিন শব্দ, রা, জিম, বা। কি? রজব। রাত্তু মুরাদ অইলদে রহমত, জিমত্তু মুরাদ অইলদে মজরুম, অথবা গলতি। বাত্তু মুরাদ অইলদে বরকত। তিন শব্দ মিলাইলে কিতাবর মাঝে লেখেদ্দে যে বান্দা অক্কলে নাকি হয়তো কি গরিবো, রজব মাসর মাঝে লাভ ফাইবো। আল্লাহ রব্বুল আলামিন বাত্তুন কি লইয়েরে, রাত্তুন রহমত লই, জিমত্তুন কসুর গইজ্জে দে, এই তারা মানুষ অক্কলরে বা লই সাত দি মিলাইয়েরে আল্লাহ তাআলা তারার গুনাহ মাফ গরিবো রজব মাসত মানুষ অক্কলর। আলহামদুলিল্লাহ। এই হিসাবে রজব মাসর দাম আছে না নাই? বহুত বেশি রজব মাসর দাম আছে। আরো হযরত আনাস রাদিয়াল্লাহু তাআলা আনহু রিওয়ায়াত গরে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যে হনো বান্দায় নাকি হদে রজব মাসর মাঝে, হদে রজবর মাঝে তিন্নুয়া রোজা রাখিবো, এই এগ্গুয়া রোজার বদলর মাঝে বলে আল্লাহ রব্বুল আলামিনে 3 বছর, 3 বছর, 3 বছর, 9 বছরর এবাদতর সওয়াব দান গরিবো। আর কোন গরি হয় না? এন 16 দিনর মাঝে ইনশাআল্লাহ তিন্নুয়া তিন্নুয়া রোজা রাখিলে ফারিয়ুম। আর রজব মাসর বেশি খুসুসি বরকত আছে। হযরতে আবু উমামা বাহিলি রাদিয়াল্লাহু তাআলা আনহু রিওয়ায়াত গরে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আল্লাহ তাআলা বলে বারিশারে নাজিল গইজ্জে দে, বারিশা ঝর ন দেয়া, ঝর ইন হত্তু আইন্যে দে আল্লায়ে? চাইরগান রাইতত্তুন বরকত লইয়েরে আল্লাহ বারিশা বানাইয়েরে আল্লাহ কি গরেদ্দে? আল্লাহ তাআলা ঝর দেদ্দে। এর ভিতরত্তুন 1 নম্বর মাঝে অইলদে ঈদুল আযহা, কুরবানর রাইত, কুরবানর রাইত আছিল ইবা। 2 নম্বর মাঝে অইলদে ঈদুল ফিতরর রাইত, ঈদর রাইত ইয়া রোজা রাখিয়েরে ঈদ ফরদে এ রাইত ইবা আরি। 3 নম্বর মাঝে অইলদে রজব, এ রজবর উগ্গুয়া প্রথম রাইত আছিল দে সামিল দে, এ রজবর রাইতর নাম। 4 নম্বর মাঝে অইলদে শাবানর 15 তারিখে গরাইন্যা। এই চাইরো রাইতর মাঝে আল্লাহ তাআলা এত্তুন বরকত লইয়েরে আল্লাহ তাআলা বলে কি গইজ্জে দে, বারিশারে নাজিল গইজ্জে দে, সুবহানাল্লাহ। তে এই হিসাবে রাইত ইনর, দিন ইনর দাম আছে না নাই? আল্লাহ পাক রব্বুল আলামিন আইজকে অনরারে প্রত্যেক জনরে এই রজব মাসর ইবারে প্রত্যেক জনে আহমিয়ত দি ইবাদত গরিবল্লা আল্লাহ তাআলা বেগ্গুনরে তৌফিক দান গরুক। আর এক হাদিসর মাঝে হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু আনহা রিওয়ায়াত গরে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন নকল গরেদ্দে, ফাঁচ রাইত আছে বলে, রাইতর ভিতরে এন রাইত যেহনে বন্দায় হদে কি গইজ্জে দে অইলে, দোয়া গইজ্জে দে অইলে, আল্লাহর দরবারত হাত তুইল্লে দে অইলে, আল্লাহ হদে হনোদিন ন ফিরাইবো হইয়ে। এর ভিতরত্তুন হদে দুই ঈদর দুই রাইত, রজব মাসর প্রথম রাইত, শাবানর 15 রাইত, জুমার শুক্রবারর রাইত। যিবা নাকি গুজরি গিয়ে দে ইবার রাইত। যেহনে কি গইজ্জে দে অইলে, আল্লাহর দরবারত দোয়া গইজ্জে দে অইলে, আল্লাহ হনদিন বলে হাতরে ন ফিরাইবো বন্দা ইনর। সেই হিসাবে আঁরা এক্কা এক্কা দামি রাইত মাস লাভ ফাই নে ন ফাই? এই হিসাবে আঁই তনত্তুন কি গরি যা ফরিবো? আমল গরি যা ফরিবো। আবু দাউদ শরীফর মাঝে আছে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যেহনে কি নাকি হয়তো বন্দা রাইতর মাঝে হাত তুইল্লে দে অইলে, আল্লাহ রাব্বুল আলামিনত্তুন হদে أن يرد صفرا, আল্লাহত্তুন হাত এন্নিনরে, যিন মাইগ্যে এন্নিন ন দিয়রে আল্লাহত্তুন কি দন্নান, ফিরাই দন্নান শরম গরে বলে আল্লাহর রসুলে ফরমাদ্দে। তে হিসাবে মাস ইনত আমল গরা ফরিবো না ন ফরিবো? আল্লাহ পাক রব্বুল আলামিন আঁই অনরারে প্রত্যেক জনরে আমল গরিবল্লা আল্লাহ বেগ্গুনরে তৌফিক দান গরক। হযরতে আনাস রাদিয়াল্লাহু আনহু রিওয়ায়াত গরে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, যে হনো বন্দা বলে আল্লাহর বন্দা বন্দি অক্কলর ভিতরে হদে রজব মাসর হদে কেনগরিবো হদে 27 তারিক্কা যদি কেনগরে ধরে আল্লাহ রাব্বুল আলামিনর ইমান আমল মজবুত কুওয়াতে কেনগরি দিবি সওয়াবর আশায় নিয়তে 27 তারিখে যদি যে বন্দা কি গইজ্জে দে রোজা রাইক্কে দে অইলে আল্লাহ রাব্বুল আলামিন বন্দা ইবার বলে আমলনামার মাঝে 60 বছরর আমলনামার মাঝে ইবার সওয়াব দান গরিবো। اولیاء را کار عقبیٰ اختیار، اولیاء را کار عقبیٰ اختیار، جاہل